އުއްމަތް ﷲ ސުބްޙާނަހޫ ޝުކުރިއްޔާ ޝޭޚް۔ भाई, पहले ये एक वीडियो देखो, वो दिखा रहा फलस्तीन के लिए। आप लोग देखो पहले, उसके बाद बताना कैसा है। ހިތްވަރާއެކު މަސައްކަތް ކުރީމަ ކާމިޔާބު ލިބޭނެކަން، ނަޞްރު ލިބޭނެކަން. إن تنصروا الله ينصركم ويثبت أقدامكم. भाई लोग, तो इंग्लिश शब्द में और यहाँ के भाषा में लिखा हुआ है कि फलस्तीन फाइनल तरीके से आज़ाद हो चुका है। तो आप लोग देखें, ऐसा लगता है, नहीं लगता है, उन लोगों का भी वॉइस सुने और मेरा भी सुने। और क्या कहते हैं, शेयर करें, शेयर करें ज़्यादा से ज़्यादा, ताकि इंडिया में सबको पता लगे कि फ़लस्तीन आज़ाद हो चुका है। والسلام عليكم ورحمة الله وبركاته. ޢަލައިކުމް. ޝުކުރިއްޔާ ޝޭޚް. އާދެ، އަޅުގަނޑުމެން މި ހަރަކާތުގެ ތެރެއިން ފަލަސްޠީނަށް ނަޞްރު ދިނުމަށްޓަކާ ވަރަށް ގިނަ ބޮއިކޮޓް ހަރަކާތްތަކެއް ވެސް ހިންގަމުން ދިޔަ މީގެ ކުރިން. އަދިވެސް އަޅުގަނޑުމެން މި ހަރަކާތް އެގޮތަށް ބޮއިކޮޓް ހަރަކާތެއް ގޮތުގަ ކުރިއަށް ގެންދާނީތޯ؟ މި މައުޟޫޢުގަ އަޅުގަނޑުމެންނާ ދެން މުޚާޠަބްކޮށް ވާހަކަ ދައްކަވާ ދެއްވާނީ އަޅުގަނޑުމެންގެ މި ހަރަކާތުގެ ނާއިބް ރައީސާ އައިޝަތު ޝާދީ. އާދެ، އަޅުގަނޑުމެން މިއަދު މިތާ މި ބޭއްވި ހަރަކާތަކީ ފަލަސްޠީނަށްޓަކާ އަޅުގަނޑުމެން ކުރާ އުފަލެއްގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޝުޢޫރުތައް ފާޅުކުރުމަށްޓަކާ ބާއްވާ ހަރަކާތެއް. އަޅުގަނޑަށް ލިބިފަ މިއޮތީ ބޮއިކޮޓް ހަރަކާތުގެ ވާހަކަ. އާދެ، ފަލަސްޠީނުގެ މި ހަނގުރާމަ މިވަގުތަށް ހުއްޓާލާފަ އޮތްކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން މި ޔަހޫދީންނަށް ޖެހޭނެ ވަރަށް ދުއްތުރާ ކުރަން. އެމީހުންގެ ވިޔަފާރިތައް އިނދަޖައްސާލަން ޖެހޭ އެބަ. އަޅުގަނޑުމެން ފުރަތަމަ ތި ބުނަން ބޭނުން ވާހަކަޔަކީ، ދިވެހިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ ތި ހިތްވަރު ދައްކާގެން ކޭއެފްސީއާ ޕިއްޒާ ހަޓް ބަންދުކޮށްލި ބަންދުކޮށްލުމަކީ އެއީ އާދައިގެ ކަމެއް ނޫނޭ. އޭ ބުނު. ދެން އެއަށްފަހު އަޅުގަނޑު ދަންނަވާނީ ދެން އޮތީ ކޮކާ ކޯލާ ކޮމްޕެނީ. ކޮކާ ކޯލާ ކޮމްޕެނީއަކީ ފަލަސްޠީނުގެ ރައްޔިތުން މަރަން އެތާގެ ކުޑަކުދިން އަންދާ ކަސްކޮށް، އެކުދިންގެ ގުނަވަންތައް ވަކިކުރުމަށްޓަކާ ހަތިޔާރު ހޯދުމަށް ފަންޑު ކުރާ ބައެއް. އެހެންވީމަ މިއަދުން ފެށިގެން އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅަންވީ ކޮކާ ކޯލާއެއް ނުބޯނަމޭ. އެންމެން ބުނަންވީ ނޫނެކޭ ކޮކާ ކޯލާއަށް. ކޮކާ ކޯލާ ކޮމްޕެނީ އިނދަޖައްސާލަންވީ. އަޅުގަނޑުމެން މިއަދު ކުރާ ވިޔަފާރިތައް އިނދަޖައްސާލާ. ހަމައެކަނި މި ގައުމުގަ އުޅޭއިރަކު ނޫން ކޮކާ ކޯލާ މަނާވެގެން ތިބެންވީ. އަޅުގަނޑުމެން ބޭރު ގައުމަކަށް ދިޔަ ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ކޯކު ނުބޯ. ކޯކަށް ނޫނެކޭ ބުނަން. މެލޭޝިއާ इसका मतलब यही है कि फ़लस्तीन आज़ाद हो चुका है गाइस। तो नारा लगाओ, नारे तकबीर, अल्लाहु अकबर।